Gracias.
ఆకాశంలో భూమిడాలన్న భూమి ఉండా నిన్న మనవిని తిరగాల గుండముళ్ళ భక్తత్వ వాక్యరాలు 13 పద్నాలుగు
స్వామి గుప్పెటమాగాన ఇరువాద వర్ణమండల ప్రవేశమంటే శ్రీకారం ముత్తారుడు బొమ్మాయి ముత్తారుడు అర్పించిన పోషించిన భక్తుడు గదే విద్యాపనందున అడిగి అనికుడుదైతే న్యాయస్థానం వర్తించిన నోట్పాల భార్యతన మర్నాయుత భార్యతన భార్యతన మనువాదన భార్యతన నమ్మితున్న భార్యతన సోమ్మైదన చెంపుమైదన నేరుగు వల్ల భార్య వల్ల ఉన్న భార్యతన ఉర్నాల వేదన భార్యతున్న నరసింహ వదన భార్యతన నక్రవేదన శుక్రవేదన అంగరవేదన సోమ్మైదన చెంపుమైదన భార్యతన ఆకాశమంతా భూమి వల్ల భూమి పిల్ల ఏ